నమస్కారం రామన్న. మీ వరి పొలం ఎందుకు ఇంత ఆరోగ్యంగా బాగా పిలకలొచ్చాయి రామన్న? నమస్కారం భీమన్న. నా పొలానికి యూరియా మందులతో పాటు ఏరిస్ మ్యారినో కలిపి చాలాను. రామన్న, మ్యారినోలో ఏముంటాయి పోషకాలు? అవి మొక్కలకు ఎలా ఉపయోగపడతాయి? చూడు భీమన్న, మ్యారినోలో మొక్కలకు కావలసిన సూక్ష్మపైన జింకు, ఐరన్, మ్యాంగనీస్ తో కలిపి మిగతా పోషకాలు ఉంటాయి. మారినోలో సముద్ర నాచు, అదే భీమన్న సీవీడ్ అంటారు కదా, దాంతో పాటు పొటాష్, యూరియా కూడా కొంత శాతం ఉంటాయి. రామన్న, మారినో ఎలా వాడాలి? చూడు భీమన్న, మ్యారినో 1 లీటరు 1 ఎకరానికి 1 బస్తా యూరియాలో గాని ఇసుకలో గాని కలిపి చాలుకోవచ్చు. అయితే రామన్న, నేను కూడా ఏరిస్ మారినో చల్లి మంచి దిగుబడులు సాధిస్తా.